Namaste guys. I was here at another scenic, beautiful and hidden waterfalls, Sakulapalem waterfall. Waterfalls view and surrounding areas చూడండి. చుట్టూ గ్రీనరీ అండ్ మధ్యలో ఈ వాటర్ఫాల్ సూపర్ సీనిక్గా అయితే ఉంది. ఈ వాటర్ఫాల్స్ లోకలీ అయితే a very famous one and one of the best places to hike and explore. కొయ్యూరు నుంచి ఒక 4 కిలోమీటర్స్ అండ్ మన నర్సీపట్నం నుంచి అయితే అప్రాక్సిమేట్లీ 79 కిలోమీటర్స్ డిస్టెన్స్లో అయితే లొకేట్ అయి ఉంది. మెయిన్ రోడ్ పాయింట్ నుంచి ఒక ½ కిలోమీటర్ ట్రెక్ అయితే ఉంటుంది ఎగ్జాక్ట్ వాటర్ఫాల్ లొకేషన్ చేరుకోవడానికి. బేసిక్ లెవెల్ ట్రెక్, అంతగా కష్టపడక్కర్లేదు. బట్ ఏంటంటే అట్ వన్ పాయింట్ డ్యూరింగ్ ద ట్రెక్ కొండ ఎడ్జ్ నుంచి వెళ్ళవలసి వస్తుంది. వన్ రాంగ్ స్టెప్ కుడ్ రిజల్ట్ ఇన్ నో ఫ్యూచర్ స్టెప్స్. One wrong step, your ass is in the grass. ఒక 3-minute వీడియో అయితే వైజాగ్ వాటర్ఫాల్స్ యూట్యూబ్ ఛానల్లో షేర్ చేశాను. డూ చెక్ ఇట్ అవుట్. వీడియో నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ అండ్ ఫాలో టు వైజాగ్ వాటర్ఫాల్స్. అవాయిడ్ ప్లాస్టిక్, టేక్ కేర్ ఆఫ్ అవర్ నేచర్ సో ఇట్ టేక్స్ బెటర్ కేర్ ఆఫ్ అవర్ ఫ్యూచర్. థ్యాంక్ యూ ఫర్ యువర్ టైం.